พี่น้อง วันเพ็ญเดือน 12 น้ำนองเต็มตลิ่ง พวกเราทั้งหลายชายหญิงพากันลอยกระทง ข้อยสิพาไปเบิ่งพระเอกนางเอกหมอลำลอยกระทง ปกติบ่ค่อยมีเวลาเด้เนาะ มื้อลอยกระทงนี่นะ โอ้ย พระเอกนางเอกหมอลำรับงานกันพุ้นตั๊ว สองงานสามงานชนกันตั๊ว ผู้ละคนพี่น้องเอ๋ย สิให้ไปลอยกระทง โอ้ย บ่มีเวลาดอก แต่สมัยซุมื้อนี้เขาเจ้าลอยทาง AI เด้ อยากใส่ชุดสวยๆ ใส่ชุดหล่อๆ ใส่ลงไป อยากไปลอยแม่น้ำทั้งหลาย ทั้งใดก็ตามซ่าง ใส่กระทงแบบใดก็ตามซ่าง AI จัดให้ โอ้ย เป็นการลดภาวะโลกร้อน ลดขยะในแม่น้ำคงคาพี่น้องเอ๋ย เห็นบ่เนี่ย พระเอกผู้แรก อาร์ต ณัฐชัย โอ้ย ชุดแรกน่ะเนาะ โอ้ย ใส่ชุดโจงกระเบน ผ้าใยบัวบางๆ โอ้ย เซ็กซี่เป็นตาหน่าย โอ้ย คนรูปหล่อนี่เฮ็ดจั่งใดก็ดูดีเนาะ ชุดแรกน่ะ ชุดที่สองนี่ ชุดเสื้อขาวคอรัดปะแตน ถือกระทงสิไปลอยวันที่ 5 สิไปแสดงอยู่วัดนิคมพัฒนาราม พะนะว่า ใส่ชุดลอยกระทง โอ้ย ผู้ดีหาย กอดแก้วเขี้ยวหมูตันพันบุรอน รูปทางดังคมขาวอ่อนหล่อนขาวปานไข่ปอกขาวปานดอกฝ้ายคำไปลูกกิ๊ก น้าบ่าวอาร์ต น้าบ่าวอาร์ต น้าอาร์ตของน้องเพชรน้องพลอย น้องเพชรน้องพลอยก็มาใส่ชุดไทยรัตนโกสินทร์ ชุดจักรกี่วงศ์พุ้นน่ะ ถือกระทงผู้ละอัน โอ้ย ตาฮักตาแพงตาแยงตาเบิ่งแท้ อีหล่าคำแพงเตียงเนาเอ้ยเนาะ แฝดน้องเพชรน้องพลอย ลอยกระทงทาง AI พี่น้องเอ๋ย ลดขยะดีคักก่อนนี่นะ พระเอกออด ฉลองชัยกับโอ๊ต ฉลองชัย โอ๊ต ฉลองชัย แห่งหมอลำเสียงวิหก สิไปแสดงนะ ทางนครสวรรค์พุ้น แล้วก็มาถือกระทง รูป AI จัดให้ นี่อยากได้รูปกระทงสวยปานใด อยากได้ใส่ชุดใด AI จัดให้ โอ้ย สมัยซุมื้อดีพัฒนาพี่น้องเอ๋ย เฮ็ดจั่งซี้ก็ดีไปบาดหนึ่งเนาะ เฮาบ่มีเวลาไปลอยกระทงอีหลีเด้น่ะ อาชีพหมอลำไปแสดงทั้งนั้นทั้งนี้ นี่แหล้วมาลอยทาง AI นี่แหล้วพี่น้อง บ่เป็นขยะพร้อม หมอลำเสียงแก้วเดะ แต้วสุกัญญา โอ้ย หมอแลงเสียงแก้วแต้วสุกัญญา ไปลอยคือกันนี่ก็ได้ นั่งอยู่ในกระทงเลย เป็นนางกระทงเลย เป็นนางนพมาศเลย นั่งอยู่ในกระทงอันบักใหญ่ โอ้ย มาเฮ็ดดี แต่ว่าหัวหน้าหมอลำเสียงแก้วแต้วสุกัญญา 5 พฤศจิกายนนี้ ไปลอยอยู่พุ้นกุฉินารายณ์ จังหวัดกาฬสินธุ์ พี่น้องเอ๋ย โอ้ย เฮ็ดจั่งซี้ก็ดี พี่น้องเอ๋ย อีแม่น้องใหม่เมี่ยงซุมแพ ปาดโธ่ ทันสมัยคือกัน จัด AI จัดให้ลาวเต็มที่คือกันนี่ก็ได้ 5 พฤศจิกายน เสียงอีสานแสดงงานลอยกระทง อยู่อันแยกหนองพระองค์ สามแยกหนองพระองค์ ลำไปมาดบุรีรัมย์ ปะนะว่านั่นน่ะ ใส่ชุดเป็นนางเอกหมอลำมงกุฎเงินประดับเพชรเหลี่ยมยุบๆ ยาบๆ ชุดหมอลำสีฟ้า ผ้าใยบัวสีขาว โอ้ย สวยงามพระรามแปดค่ะคุณแม่ สาว 2000 ปี อันคุณแม่น้องใหม่เมียงซุมแพ พระเอกคำแคนบัดเนี่ย พระเอกหมอลำเสียงสะกิดใจ ท็อป ธนาชัย คำแคนไปอยู่กับเสียงสะกิดใจเด้อ ปีกายนี่อยู่กับสาวน้อยลำเพิ่นโชว์ ปีก่อนนั่นอยู่ระเบียบวาทะศิลป์ ไปอยู่สาวน้อยลำเพิ่นโชว์ปีกายนี่ ว้าย ได้ทิปล้านหนึ่งพี่น้อง เขาเจ้าบ่เฮ็ดเป็นพวงดิ เขาเจ้าเฮ็ดเป็นก้อนละแสน ก้อนละแสน 10 ก้อน โอ้โย ใส่ถุงไปให้พี่น้องเอ๋ย อุ้ย เขาเจ้าเบยออกเบิ่ง มีแต่ใบพันเป็นตับเป็นตับ พระเอกอันคำแคน ณัฐพูล รูปหล่อก็ยังว่า ใส่ชุดรัดปะแตนสีขาว ถือกระทงงามงาม คนผู้หล่อเนาะ เฮ็ดจั่งใดก็ดูดีเนาะ คำแคนน่ะ โอ้ย อย่าปั้นเข้าบายจะคำเด้อเนาะ อีพ่อคำแพงเอ๋ย ลาวเขียนโพสต์ไว้จั่งซี้ล่ะ ลอยกระทงคนเดียวไม่ตาย ถ้าไม่เอาหัวจุ่มน้ำ วาสนาข่อย ลอยผู้เดียวซุปีเอาโลด พะนะว่า รูป AI คันอยากลอยสองคนก็ให้ AI จัดให้ พระเอกเอ้ย บ่ยากดอกสมัยซุมื้อนี้ คันสมัยพัฒนาพี่น้องเอ๋ย เป็นอีกหนึ่งทางเลือกสำหรับคนที่ไม่มีเวลาไปลอยกระทงไง บางคนเขาก็ขึ้นเวรขึ้นยามเนาะ เป็นนางแพทย์นางหมอ เป็นนางพยาบาล เป็นนายตำรวจ เป็นนายทหาร ไปเข้ากะเข้ายามซะนี่นะ ไม่ได้ไปลอยกระทง เขาเจ้าก็ให้ AI จัดให้ เป็นการลดขยะในแม่น้ำด้วยพี่น้องเอ๋ย เป็นการสืบสานประเพณีอันดีงามด้วย เป็นอีกหนึ่งทางเลือกสำหรับคนไม่มีเวลา แต่อยากรักษาวัฒนธรรม AI จัดให้ พระเอกหมอลำทั้งหลายก็มีแต่คนทำดีๆ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ